아니 기가진이 아무리 그래도 그렇지 그 값이 얼마인데 협동 로봇을 학생들한테 준다는 게 말이 돼요? 무슨 말인지 이해하지 못했습니다. 가만 보니까 우리 기가진이는 유래할 때만 대답하고 장난을 너무 좋아하는 거 아니에요? 교수님이 제가 기가 제인데 자꾸 기가 진이라고 하셔서 그렇잖아요. 아 그렇구나. 미안합니다. 끝까지 기가진이었구나. 네. 기가진이는 그러네 대기업 제품이네 그죠? 죄송합니다. 기가진. 네, 저는 기가 제이였습니다.